హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఇందులో కనబడే పెద్ద పుంజు భీమవరం సంబంధించిన పుంజు, దాన్ని అయితే మనము రేపు ఈవినింగ్ సాయంత్రం 5 గంటలకైతే డ్రా తీయడం జరుగుతూ ఉంటుంది మన యొక్క ఛానల్లో లైవ్. అయితే మనం ఫస్ట్ వీడియో అనౌన్స్ చేసినప్పుడు 4 రోజుల కిందట ఫస్ట్ ప్లేస్ కింద దీన్ని పెట్టడం జరిగింది. సెకండ్ థర్డ్ అనౌన్స్ చేయలేదు. కానీ ఈరోజు ఆఫర్ మీకే ఇస్తున్నాను. ఈ యొక్క పెద్ద పుంజు మనకు ఫస్ట్ ప్లేస్ కింద ఉంటుంది. అదేవిధంగా ఈ యొక్క వీడియో కొత్తగా చూసేవారు ఉన్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి, చేర్చండి, లైక్ చేయండి. ఇంకా ఎవరైనా పాల్గొనాలనుకుంటే మన నెంబర్కి వాట్సాప్ ఉంటుంది, ఫోన్పే, గూగుల్ పే ఉంటుంది. అమౌంట్ సెండ్ చేసి స్క్రీన్ షాట్ తీసి మనకు అమౌంట్ పంపించినట్లయితే మనం మీకు టోకెన్ నెంబర్ అలర్ట్ చేయడం జరుగుతూ ఉంటుంది. ఈ యొక్క వీడియో ముఖ్య ఉద్దేశం ఏంటంటే సెకండ్ ప్లేస్ అనేది మనము ఏం పెడదాము. ఈ వీడియోలో మనకు 5 పిల్లలు కనబడుతూ ఉన్నాయి. వాటి వయసు వచ్చేసరికి మనకు 4 నెలలు 5 నెలల మధ్యలో అయితే ఉంటుంది. ఆ 5 పిల్లల 3 పుంజులు ఉన్నాయి, 2 పెట్టె పిల్లలు ఉన్నాయి. చూడండి, ఇక్కడ బుక్తున్నాయి కదా. ఆ 5 పిల్లలలో మనకు 3 పుంజులు ఉన్నాయి, 2 పెట్టెలు ఉన్నాయి. అందులో ఏది పెడితే బాగుంటుంది అనేది మీ యొక్క అభిప్రాయం మేరకే పెట్టడం జరుగుతూ ఉంటుంది. మీరు కింద కామెంట్ మనకు తెలియపరిచినట్టయితే మనం దాన్ని సెకండ్ ప్లేస్ కింద అనౌన్స్ చేయడం జరుగుతూ ఉంటుంది. థర్డ్ ప్లేస్ అనేది పెట్టేనా లేక ప్రైజ్ మనీ అనేది రేపు మార్నింగ్ వీడియో మనం అనేది చెప్తూ ఉంటాము. ఫ్రెండ్స్, ఇంకెవరైనా ఇంట్రెస్ట్ ఉండి అనుకుంటే పాల్గొనవచ్చు. అవకాశం రేపు మాత్రం వరకే ఉంటుంది. ఫ్రెండ్స్, కొత్త మన ఛానల్ చూసేవారైతే సబ్స్క్రైబ్ చేసుకోండి.